박희웅입니다. 우리 시각대응이나 진도군 정장애인 단체가 장애인들이 전부 다 지금 잘 이용 못하고 이렇게 어려움을 갖고 있습니다. 좀 많이 좀 도와주십시오. 또 한 가지는 직원들이 자기들이 하지 말한 일을 끝까지 하면서 사무실을 폐쇄시킨다고 이런 일을 하고 있으니 직원들 잘못을 뉘우치지 못하고 모든 것을 직원들이 책임을 져야 되는데 책임을 지지 못하는 일을 지금 하고 있습니다. 이것은 누구나 봐도 우리 진도군 전체 장애인이 모든 것을 다 지금 피해를 지금 보고 있습니다. 이런 것을 좀 많이 도와주십시오. 못하겠거든. 그리고 또한 지금 보다시피 자기들끼리 자기 밥상만 차리고 자기 먹고 못하는 것만 하려고 하면서 왜 사람을 자르지 않을 사람을 잘라갖고 이렇게 어렵게 사무실을 만드는지 모르겠어요. 그리고 또한 앞선 회장도 모든 것을 좀 정리를 해야 되는데 하나도 정리도 못하고 그 직원들한테 끼껴댕김식으로 말 한마디 못하고 이런 사단을 만든 것을 보면은 해도 너무한 것 같습니다. 이래갖고 어떻게 우리 시각지혜를 살려나가야 될지 지금 앞이 캄캄합니다. 여러분들이 저희들 앞이 안 보이는 사람들을 위해서 좀 많이 힘을 쓰시고 좀 도와주시기 바랍니다. 이상입니다. 수고하셨습니다. 다음은 연대 발언이 있겠습니다. 첫 번째 연대 발언은 공공운수노조 광주 전남본부 김철홍님께서 해주시겠습니다. 예, 반갑습니다. 지난 한 3년 정도 이 진도군 장애인생활이동지원센터에서 일어났던 직장 내 괴롭힘과 관련해서 개인적으로 연대를 했던 바가 있습니다. 그리고 진도군청의 담당 공무원들도 몇 차례 만났습니다. 사실은 사건의 실체는 굉장히 단순하고 그 단순한 실체가 법적으로 이미 다 규명이 되었습니다. 전남도에서 직장 내 괴롭힘이라는 판정을 2차례 받았고 국가인권위원회에서 직장 내 괴롭힘이 맞다라고 하는 권고안까지 전남도, 진도군에 다 권고안을 다 받은 상태입니다. 그리고 민형사상 소송과 관련해서도 이미 박주현 피해자에 대해서 피해배상을 하라고 하는 법원의 판정도 있었습니다. 자, 보십시오. 피해자가 직접 나서서 전남도 인권센터를 찾아가고 국가인권위원회를 찾아가고 법원을 찾아다니면서 법적인 증명을 하라고 해서 피해자가 발로 뛰어다니면서 다 증명을 해왔습니다. 다 증명을 해왔는데 급기야 지금 그 가해자라고 칭해지는 분들이 센터를 폐쇄하겠다라고 하는 것이 오늘 기자회견을 하게 된 주요 요지입니다. 그런데 안타까운 점은 이렇습니다. 진도군 담당 공무원들 고생하시는 거 잘 알고 있습니다. 말씀드린 것처럼 법이 최소한의 상식이라고 했을 때 그 최소한의 상식들을 다 결정을 받고 확정을 받아온 사건임에도 불구하고 진도군에서는 여전히 기계적 중립, 행정적 중립 이런 말도 안 되는 얘기를 하면서 센터 폐쇄에 대해서 저희들이 판단키에는 여전히 미흡한 조치들을 하고 있다는 겁니다. 이 명확한 일들이 사실은 이렇게 길게 예를 들면 이렇게 3년, 4년간 이렇게 기자회견을 하고 집회를 하고 해야 할 일인가요? 그럴 일이 아닙니다. 진도군 담당 공무원 여러분 고생하시는 거 아시는데요. 정신 좀 차리세요. 생각해보세요. 아까 말씀드린 것처럼 피해자가 발로 다 뛰어다녔어요. 그 수년간 뛰어다니면서 그럼 법적으로 내가 증명하겠다라고 해서 다 받아왔어요.
그런데 이 지경까지 온 거 진도 담당 공무원들 죄송하지만 부끄러운 줄 알아야 합니다. 행정이 무슨 로봇들, AI들이 하는 그런 행정인가요? 행정에는 정의란 게 있으면 안 되는 건가요? 최소한의 법적인 정의에 대해서 확정을 다 받고 왔습니다. 그러면 적절한 조치를 취해야 하는 게 진도군이 해야 할 최소한의 행정적 조치입니다. 공공운수소 광주전남 본부는 이 사건 처음부터 연대했던 것처럼 온전하게 이 사건이 마무리될 때까지, 그리고 박주연 피해자가 온전하게 지역사회에서 다시 원직복직하고 장애인, 시각장애인들과 함께 온전하게 이 지역에서 활동을 펼쳐나가고 의미 있는 삶을 살 수 있도록 끝까지 연대하도록 하겠습니다. 고맙습니다. 연대사 감사합니다. 두 번째 연대사는 정교조 진도지회 고재정 지향님께서 해주겠습니다. 예, 반갑습니다. 전교도 진도지장 고재성입니다. 구호 외치겠습니다. 진도군청 하루빨리 장애우 이동권 되돌려라! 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 투쟁! 하나 더 외치겠습니다. 박지현 명예회복 진도군수 결단하라! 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 투쟁! 먼저 죄송하다는 말씀부터 드립니다. 우리 박지현 동지 몇 년 동안 이렇게 혼자 발로 뛰고 결국 법원에서까지 승소를 했습니다만 아직도 진도군은 민기력되고 있습니다. 실은 장애인 생활이동센터 그 비리 한가운데 제 제자가 있습니다. 정말 부끄럽습니다. 잘못 가르친 죄입니다. 그래서요, 제가 책임지고 이 문제가 끝날 때까지 함께 하겠습니다. 진도 군수님, 저기 깡패 두목하고 그 초등학생하고 싸우고 있는데 가만 뒷짐지고 있으면 누구 편입니까? 이미 판결은 났지 않습니까? 진도 군수님 이제 결단하십시오. 빨리 우리 장애를 갖고 계신, 안 못 보신 또 불편하신 분들 이동할 수 편하게 움직일 수 있게 센터 정상 가동하시고, 그리고 우리 박지원 동리 명예회복 할 수 있게 원상회복 적극 나서십시오. 전교조 진도지회 이 문제 해결될 때까지 끝까지 함께하겠습니다. 투쟁! 감사합니다. 세 번째 연대 발언은 한국공인노무사의 소민한 부회장께서 해주시겠습니다. 예, 안녕하십니까. 서울에서 내려온 한국공인노무사의 소민한 부회장입니다. 저는 이 사건을 접하면서 상당히 안타깝게 생각했습니다. 제가 오죽했으면 이 바쁜 시간을 빼고 서울에서 내려왔겠습니까? 이 사건은 한 노동자의 개인 사건이 아니고 여러 가지 우리 사회가, 우리 대한민국 사회가 더 건전한 노동 환경으로 나아가기 위해서 깊이 다 고민해야 될 사건이라고 생각을 합니다. 그리고 여기 뒤에 보면은 살기 좋은 진도라고 이렇게 캐치프레이가 되어 있는데, 살기 좋은 진도가 되려면 노동자분들 한 명 한 명이 이 진도에서 행복한 일터에서 행복하게 일을 해야 됩니다. 근데 안타까운 건 계속 말씀하셨지만 이 박주연 피해 노동자님께서 혼자 발로 뛰고 몇 년 동안 고생하고 스트레스 받고 했는데도 결국에 아무것도 해결되지가 않았고, 또 이러한 결과로 이렇게 승소를 받고 대한민국 법원 통해서 국가인권위원회 통해서 승소를 받았음에도 불구하고 이 사측에서 꼼수로 직장 폐쇄까지 단행한 사태에 대해서는 엄청나게 노동 전문가로서 심히 개탄할 수밖에 없습니다. 저희 한국공인노무사회는 노동 전문가 최고 대한민국 단체입니다. 그래서 우리 공인노무사회 일동은 우리 박주연 피해 노동자님이 조속하게 권리를 회복하고 피해를 회복할 수 있도록 모든 조력을 맞이하지 않을 것이고, 또 제가 서울에 올라가서도 정치권이 이 문제를 관심을 가질 수 있도록 많은 노력을 하겠습니다. 저는 그 한국공인노무사회에서 발표한 성명서를 낭독하는 걸로 마무리를 하겠습니다. 한국공인노무사회는 이번 사단법인 한국시각장애인연합회 전남도지부 진도군 지회 해상과
진도군 장애인 생활안정지원센터의 폐쇄를 강력하게 규탄하며 다음의 사항을 촉구하는 바이다. 첫째, 전라남도 도청, 진도군은 이제라도 책임있는 자세로 사단법인 한국시각장애인연합회 전라남도 지부 진도군 지회 생활이동지원센터 운영을 조속히 정상화해야 한다. 피해 노동자 박주연님은 끈질긴 사투 끝에 해고가 무효라는 법원 승소 판결을 받았다. 그러나 사단법인 한국시각장애인연합회 전라남도 지부 진도군 지회는 박주연님에게 진실인 사과를 하고 조속히 군무복귀를 시켜야 함에도 불구하고 항소를 했고 구제이익 소멸을 노리고 직장 폐쇄까지 하였다. 이로 인하여 박주연님은 물론 센터를 이용해야 할 장애인분들의 피해가 막심하다. 둘째, 박주영님에게 노동인권 탄압을 한 행정사 등 관련자의 엄벌을 촉구한다. 박주연님은 2015년 입사 이후 수시로 직장 내 괴롭힘을 당했고 2021년 9월 28일 부당해고를 당했다. 이 사건 때문에 평범한 수험생의 엄마인 박주연님은 온갖 스트레스를 이유로 직장 내 괴롭힘으로 산재 승인까지 받았다. 그러나 지금까지 해결된 것은 없다. 이는 한 노동자의 인권을 파괴하는 노동인권 탄압으로 규정된다. 현재 관련자들 고발 사건을 수사하는 진도경찰서는 엄정한 수사를 하여야 할 것이다. 아울러 이 사건은 노동법 지식이 없는 행정사가 배후에 있는 것으로 추정된다. 한국공인노무사에는 공인노무사 직무를 수행할 수 없고 노동법 지식이 없는 행정사가 이와 같은 만행을 저지른 것에 대하여 강력하게 규탄한다. 수사당국은 사건에 연루된 행정사를 엄정하게 수사하고 처벌해야 할 것이다. 또한 다시는 노동법 지식이 없는 행정사가 이와 같은 한 평범한 노동자 인권을 탄압하는 배후에 서지 못하도록 행정사가 공인노무사 직무를 수행하지 못하는 것을 명확히 하는 공인노무사법 제27조 1항 단서를 삭제하는 개정안이 즉시 통과되어야 한다. 행정사가 노동인권 탄압의 배후에 설 수 있게 된 이유는 바로 공인노무사법 제27조 제1항 단서 때문이다. 공인노무사법 제27조 1항 단서가 삭제되지 못하여 급기야 최근에는 노조, 와해 및 파괴 행정사까지 등장하는 듯 그 범죄 행위가 대담해지고 있다. 셋째, 박주연님의 사건을 반면교사로 삼아 정부당국은 조속히 근로기준법 확대 적용을 위한 시행령 개정에 나서야 한다. 박주연님은 상시근로자 수 5인 미만 사업장에 근무하였다는 이유만으로 부당해고, 직장 내 괴롭힘을 당했음에도 불구하고 노동위원회나 노동청에서 권리구제를 받지 못하였다. 그래도 박주연님은 포기하지 않고 법원과 국가인권위원회에서 그 부당함을 인정받았다. 그러나 박주연님이 노동위원회와 노동청을 통하여 권리구제를 받았다면 좀 더 쉬운 싸움을 하였을 것이다. 아직도 상시근로자 수 5인 미만 사업장에서 근무하는 수많은 노동자들이 부당하게 권리침해를 당해도 대응하고 있지 못하고 있다. 특히 해고 금지와 해고 예고 규정은 모든 사업장에 전면 적용하면서 정작 부당해고 구제 신청은 모든 사업장에 적용하지 않는 것은 납득하기 어렵다. 직장 내 성희롱 금지는 모든 사업장에 전면 적용된다. 반면에 직장 내 괴롭힘 금지는 그 처벌 규정이 미비하여 영세 사업장에 큰 부담이 없음에도 불구하고 정작 노동자의 인권 핵심 조항인 직장 내 괴롭힘 금지 제도가 모든 사업장에 적용되지 못하는 것도 납득할 수 없다. 따라서 적어도 상시 근로자 수 5인 미만 사업장의 부당해고 구제 신청과 직장 내 괴롭힘 금지 제도는 적용되어야 한다. 그래서 다시는 박주연님과 같은 피해자가 나타나지 않도록 막아야 한다. 한국공인노무사회는 공인노무사 회원단체로서 다시 한번 시각장애인 진도지회 등 정상화 및 행정사 등 노동인권 탄압을 한 관련자의 엄벌과 근로기준법 확대 적용을 촉구하는 바이며 박주연님이 지금까지 받은 노동인권 탄압에 대하여 합당한 피해 보상을 받고 사건이 조속하게 해결되길 바란다. 한국공인노무사 회장 이황구. 감사합니다. 감사합니다. 마지막 연대로 전남 노동공익센터 문길주 센터님께서 연대 발언을 해 주시겠습니다. 반갑습니다. 실은 방금 앞에서 발언을 해주시는 한국공인노무사회 부회장님 오늘 처음 뵀는데 한국공인노무사회가 이렇게 성명서를 발표하고 부회장님이 진도군청까지 와서 이렇게 한다는 것은 매우 이례적입니다. 이 문제가 얼마나 심각성이 있는지에 대해서 아마 한국공인노무사회에서도 아마 다각적으로 노력해 주실 걸로 판단이 됩니다. 문제는 진도군청인 것 같습니다. 이 문제가 전남노동공익센터로 신고가 들어오고 전라남도 도청 인권센터로 신고가 들어오고 광주 국가인권위원회로 신고가 들어온 지가 3, 4년이 된 것 같습니다.
이미 국가인권위에서 문제를 제기했고 심지어 법원에서 박주현 씨의 노동자에 대한 문제 제기를 했는데도 진도군청은 아직까지 대답이 없는 것이 사실인 것 같습니다. 오히려 우리 시각장애인의 이동권을 보장해야 될 건데 오히려 문제를 더 키우고 있는 것이 행정을 담당하고 있는 진도군청이라고 생각할 수밖에 없습니다. 진도국민에게 부탁드리겠습니다. 진도국민 여러분, 시각장애인들이 이동할 수 있는 이 이동권을 진도국민들이 보장해 주실 것을 간곡하게 부탁드립니다. 또 진도에서 발생되고 있는 직장갑질로 인해 우울증과 정신 이상으로 치료를 받고 있는 우리 박주현 노동자에게 하루빨리 직장으로 복귀할 수 있도록 우리 진도 국민 여러분들의 따뜻한 관심을 부탁드립니다. 마지막으로 진도군청 군수님에게 부탁드리겠습니다. 군수님의 행정은 누구에게 있습니까? 군수님은 진도 국민들의 애로사항을 먼저 살펴야 될 것 같습니다. 가장 취약계층인 우리 시각장애인 분들에 대한 애로와 위로를 제일 먼저 접수하고 해결해 주실 것을 강력하게 부탁드리겠습니다. 전남노동공익센터도 함께 하겠습니다. 전라남도가 만든 조직입니다. 저희들도 전라남도랑 함께 노력해서 이 문제가 해결될 수 있도록 함께 노력하겠습니다. 감사합니다. 연대사를 해주신 여러분께 진심한 감사의 말씀 전합니다. 이어서 성명서 발표가 있겠습니다. 성명서 발표는 공공운수노조 광전본부 조직국장 김춘홍님께서 대독해 주시겠습니다. 성명서. 사법기관은 앞 못 보던 장애인들을 2번, 3번 죽이는 범죄자들을 당장 구속 수사하고 진도군청은 장애인 복지시설인 진도군 장애인 생활이동지원센터를 하루빨리 정상화하라. 우리는 사단법인 한국시각장애인연합회 전남도지부 진도군지회 회원들로 지금껏 살아오면서 상상할 수 없는 끔찍한 상황에 직면해 있기에 이 자리에 섰습니다. 지금 우리 시각장애인들은 시각협회 회원도 아니면서 지회 해체와 진도군 장애인생활이동지원센터 폐쇄를 시도하고 있는 이동센터 직원들, 또 그들을 돕는 행정사에게 심각한 인권 침해와 권리 침탈을 당하고 있습니다. 그들은 시각장애인협회 진도군지회가 민간 위탁 운영하고 있는 이동센터 직원들이기 때문에 이동센터 운영과 시각협회 장애인들을 위해 일을 해야 하는데도 오로지 자신들의 이익만을 위해 지회를 해산시키고 이동센터까지 폐쇄하는 일을 서슴지 않고 있습니다. 그들은 2020년부터 전라남도 인권센터에서 2차례 직장 내 괴롭힘 가해자들로 규정되었고 국가인권위원회에서도 그들의 직장 내 괴롭힘에 대해 시정의 취지를 담아 의견을 표명했습니다. 이에 따라 전라남도와 진도군이 직장 내 괴롭힘 피해 사건이 해결되지 않으면 이동센터 운영 보조금을 지급하지 않겠다는 시정명령을 내렸지만 센터 직원들은 진도읍에 사무실을 둔 행정사를 동원해 행정명령을 거부하고 있습니다. 전라남도와 진도군에서 시정명령에 따르지 않는 이동센터에 대해 작년부터 운영 보조금을 주지 않자 그들은 자세한 내용을 모르는 시각장애인협회 회원들을 찾아다니며 진도군이 일방적으로 보조금을 주지 않아서 월급을 못 받아 센터를 운영할 수 없다. 소송에서 져서 돈을 많이 물게 생겼다. 센터나 지회만 없애면 해고 직원인 박주현에게 그 돈 안 갚아도 된다. 지회는 없어져도 회원으로는 남아있다. 몇 달 있다 다시 만들면 된다. 는 식의 허위사실과 기만으로 지회 해산과 이동센터 폐쇄 동의서에 서명하도록 강요했습니다. 결국 그들은 지회장과 부지회장이 사퇴한 상황에서 위법적인 방법으로 해산 총회를 시도했고 회원들의 반발로 총회가 무산되자 장애인들 집집마다 방문해 사인을 받거나
전화로 위임을 받은 지회 해산, 센터 폐쇄 관련 문서를 전남 도지부와 진도군에 제출한 것으로 확인되었습니다. 이처럼 이동센터 직원들은 행정사와 공모에 허위사실로 회원들을 속이고 서명과 위임을 받는 등 오로지 자신들의 책임을 면피하기 위해 장애인들을 이용하고 인권을 침탈하는 천인공노할 위법행위를 저질렀습니다. 그들은 앞을 못 보는 시각장애인들의 장애를 이용해 오히려 시각장애인들의 목숨과도 같은 이동센터마저 없애려 하고 있는 것입니다. 시각장애인 여러분, 이동센터는 장애인 복지시설 관리감독기관인 전라남도와 진도군의 시정명령만 따른다면 이동센터가 정상화되는 데 아무런 문제가 없습니다. 그런데도 그들이 이런 위법행위를 하는 이유가 뭐겠습니까? 바로 자신들이 저지른 범죄에 대해 책임을 모면하려는 술수일 뿐입니다. 자신들의 단체도 아닌 우리 지회를 해산시키고 이동센터까지 폐쇄하려 하고 있는 것입니다. 장애인 복지에는 관심도 없는 저들은 자신들만 책임지고 떠나면 되는데 모든 것을 파괴하고 그 책임마저 우리 시각협회 회원들에게 전가하려는 악랄한 범죄를 저지르고 있는 것입니다. 우리가 그냥 떠나지 않는다는 장애인 너희들도 죽어봐라 이렇게 사악한 감정으로 공멸을 시도하고 있는 것입니다. 시각협회 장애인 여러분, 이제 더 이상 저들에게 속지 마시고 비상대책의 행동에 함께해 주실 것을 간절히 부탁드립니다. 진도군민 여러분, 저희는 이동센터 직원들과 행정사에게 이렇게 당하고만 있을 수 없다고 판단해 2월 3일 비상대책위원회를 구성하고 빼앗긴 진도군 지회와 이동센터를 되찾아오기로 결의했습니다. 저희는 시각장애인들에게 여러가지 행동에 불평과 한계가 있어 국민 여러분들의 도움이 절실합니다. 저희를 도와주십시오. 우리는 이동센터를 없애려고 하고 있는 사람들에게 요구합니다. 당장 위법적인 모든 행동을 철회하고 전체 시각협회 회원들에게 사과하십시오. 그리고 행정적 사법적인 처분에 대해서 스스로 책임을 지십시오. 우리는 전라남도와 진도군 한국시각장애인연합회 전라남도 지부에 요구합니다. 우리는 시각장애인협회 진도군 지회 해산과 이동센터 폐쇄 시도를 단호하게 거부합니다. 관계기관과 단체에서는 집단 범죄의 도구가 되고 있는 진도군 지회와 이동센터가 하루빨리 정상화될 수 있도록 행정적, 사법적 조치를 취해 주십시오. 우리는 사법기관에 또한 요구합니다. 시각장애인들에게 진도군 지회와 이동센터는 신체의 일부와도 같습니다. 진도군 모든 장애인들에게도 이동센터는 이동을 책임지는 공동의 복지시설입니다. 우리 장애인들에게 이동센터 폐쇄는 사회적 재난입니다. 장애인단체와 복지시설을 파괴하고 있는 범죄자들을 시급하게 수사하고 엄벌에 처해 주시기 바랍니다. 2023년 2월 22일 수요일 사단법인 한국시각장애인연합회 전남도지부 진도군지회 비상대책위원회 성명서 발표 감사합니다. 이상으로서 기자회견을 마치겠습니다. 끝까지 함께해 주신 모든 분께 감사 인사드립니다. 감사합니다.